현재 대학에 다니고 있는 제 친구가 3년 전 고등학생 때 겪었던 일입니다. 공부에는 흥미가 없었던 그 친구는 체격이 좋아서 체대를 목표로 체육관에 다니고 있었죠. 그해 여름에는 친구는 체육관 사람들과 함께 더위를 식힐 겸 계곡을 피서를 갔습니다. 점심 무렵에 도착해서 하루 종일 물놀이를 한 후에 저녁을 먹었는데 틈에들 틈에 끼어서 술 마셔버린 친구는 텐트에서 골아떨어졌습니다. 그렇게 한참을 자다 보니 소변이 마려웠던 친구는 잠결에 밖으로 나오게 되었죠. 부위를 다 보고 텐트로 돌아가려던 그때 물가에 누군가 있는 게 보였습니다. 비몽사몽한 상태로 자세히 보니 물 위에 웬 여자가 서 있더란 겁니다. 여자의 아름다운 미모에 이끌려 친구는 그곳을 향해 걸었습니다. 팔에 물이 닿았지만 친구는 무작정 앞으로 나아갔죠. 물 차갑다는 느낌도 없었고 물속을 걷는다는 느낌 자체가 들지 않았다고 합니다. 어느새 물은 무릎까지 차올랐고 그러자 여자는 친구 쪽을 보며 미소를 지었답니다. 친구는 그 순간 정신이 번쩍 들었습니다. 물이 배까지 차오른 후에야 차갑다는 걸 느낀 겁니다. 친구는 정신없이 물 밖으로 뛰쳐나왔다고 합니다. 뒤를 돌아봤지만 아무도 없었고 그 뒤로 친구는 물가 근처에는 가지도 못하고 집으로 돌아왔다고 합니다. 이 이야기를 들으면서 제가 여자의 생김새를 묻자 친구는 이렇게 말했습니다. 너 예전에 내가 이상형이라고 생각하는 얼굴 있다고 했지? 세상에 존재할 수 없는 그런 외모 있잖아. 진짜 딱 그 얼굴이었어. 그런 친구의 말이 아직도 잊히지 않네요.